สวัสดียามเช้าเจ้าค่ะ ฝนตก แม่น้อยสิไปเฮ็ดงาน ตกหมดคืน ตกแต่มื้อวาน 2 โมงกว่า มื้อนี้ตื่นแต่เช้า เพราะอยากกิน อยากกิน ลุกขึ้นนึ่งข้าว อันนี้คืออะไร แจ่วบอง น้ำพริกปลาอินทรี แช่น้ำเกลือ แหนมเฮ็ดเอง ส่วนอันนี้ก็ส้มปลา ส้มไข่ปลา พี่น้องซื้อมา สั่งเขา เขาเอามาจากเมืองไทยค่ะ ซื้อมาครึ่งกิโล แล้วมาแพ็คใส่ถุงน้อยไว้ มันบ่ทันได้ส้มดี แม่น้อยเลยเอาไว้ทางนอกซะก่อน ให้มันส้มดีกว่านี่ก่อน จั่งสิเอาเข้าช่องฟรีซนะคะ เก็บไว้กินมื้อหลัง สำหรับวันนี้ก็นี่เลย จวดๆ กิน แค่นี้ก็แซ่บได้ แค่นี้ก็แซ่บได้ น้อยแบ่ง แล้วแพ็คไว้ก่อน มันยังบ่ส้ม แล้วยังบ่เอาเข้าตู้แช่นะคะ ไป แต่ว่าก็อยากกิน บ่เว้าหลายยายห่างพี่น้อง จวดจาดฟาดกันไปโลด แจ่วบองน้ำพริกปลาอินทรี ใส่ตะไคร้ผง หอมหอม สำหรับคนที่กินปลาร้าไม่ได้แต่อยากกินเนาะ อยากกินแจ่วบอง ไข่ปลา ไข่ปลาเน้นๆ เหนียวอุ้ยเรื่อยเลยพี่น้องเอ้ย มันทันได้เป็นคัก มันกำลังพอมันๆ จ้ะ มักหม่องเขาเจ้าเฮ็ดแล้วมันบ่คาว สะอาด บางเจ้าสิมาเป็นน้ำมุนเอเล่อยู่ ตกลงไป ตกให้ซุมเขาเจ้าเก็บเห็ด ข้อยไปหาเห็ดก็บ่ได้กินดอกพี่น้อง ส้มหมู เฮ็ดเอง พี่น้องว่า แม่น้อยเปลี่ยนไป บ่เปลี่ยนดอก คือเก่าแหละพี่น้อง บ่ค่อยเฮ็ดกับข้าวให้เบิ่ง เจ้าแม่ชอบช่างเฮ็ด แต่คือจั่งพี่น้องฮู้นั่นแหละ เฮ็ดงานร้านอาหาร มันก็อิ่มมาแต่พุ้นลางมื้อน่ะ ลางเทื่อเช้าก็ไปกินอาหารเช้าอยู่หม่องเฮ็ดงาน ตกแฮงขึ้น ลางมื้อก็บ่อยาก อาหารเช้าตุรกีก็จะมีไข่คั่ว ไข่ผัก ขนมปัง มีชีส แล้วก็จะเป็นขนมแบบ ภาษาแขกเขาเอิ้นนานเนาะ เป็นแผ่นบางๆ สิอบในเตาอบอ่ะ พริกหยวกหั่น สะระแหน่ ผักสลัด หอมแดง อาหารเช้า อาหารเช้าก็กินกันสามคน มีนาย มีแม่น้อย แล้วก็มีเชโล ลางมื้อก็กินไผกินมัน หลังจากเตรียมอาหารใส่โต๊ะขายแล้ว ไผอยากหยังก็เฮ็ดกิน ลางมื้อก็นาน หรือว่าขนมปัง กินกับซุปสมองงัว ใส่ขาแกะ เอ้ย ซุปหัวแพะ ซุปหัวแกะ หัวแพะ แล้วก็ขามันน่ะ นายสิตุ๋นซะก่อน ตุ๋นแล้วเก็บกระดูกออกหมด แซ่บ เฮ็ดแต่ละเทื่อนี่ หม้อใหญ่ๆ เสร็จแล้วก็แพ็คใส่กล่อง เข้าช่องฟรีซ เอาหมู่อุ่นกิน เฮ็ดขนมปัง คนละถ้วย คอลลาเจนเป็นก้อนๆ อยู่หม่องขามันน่ะ แล้วก็คันส้มแฮงคือแซ่บแฮง มื้อนั้นสั่งส้มปลาขาวมาคือกัน มันบ่ทันได้ส้มเลยเก็บไว้ทางใต้ก่อน ให้มันส้มซะก่อน ของพวกนี้เขาเฮ็ดมาจากอันเมืองไทย เขาสิแพ็คแช่แข็งมาพี่น้อง เฮาซื้อมา เฮาต้องเอามาแบ่ง สำหรับแม่น้อยน่ะ เอามาแบ่งก่อน แล้วทิ้งไว้ข้างนอกให้มันส้มก่อน ค่อยเอาใส่ช่องฟรีซ มีหอยคางก็มี หอยเชอรี่ แต่ว่าเป็นของชาวบ้านเฮ็ด เขาล้าง เขาจกใส้ คั่วใส้ออก คั่วตาม หั่นมาสะอาด บ่มีแหงะ ไปซื้ออันแบบแช่แข็งในร้านไทย ร้านเอเชียนี่บ่หลาย เอามาต้องมาจกฝาออก มาล้างมาคั่นใหม่ ว่าซั่นกินบ่ได้พี่น้องเอ้ย เนี่ย อันนี้สะอาด บ่มีกลิ่น กว่าเขาจะเอามาขายเขาก็ต้องลอง ลองแม่ค้า ลองหยังจนหมดแล้วเนาะ แนวแซ่บอีหลีพุ้นแหละเขาจะเอามาขาย บ่ซั่นเขาสิอยู่ได้บ่ แม่ค้าขายของทางออนไลน์ ขายของเทื่อเดียว หมู่กินบ่แซ่บก็เรียบร้อยทันตั๊ว ไปแบกของมา 3,000 กว่าคน เอาเนาะ ของถึง ร้านไทย ร้านแขก แล้วก็ซุมส่งมาทางไปรษณีย์ แวะเอาอยู่ปั๊มน้ำมัน ตะกี้นี่เงิน 500 ไปห้าง เจ้าของถุงบักงามเนาะ มันคือกันหมดละวะพี่น้องเอ้ย เศรษฐกิจทั่วโลก นั่งกินใจเย็น เพราะว่าสิบ่แต่งหน้า ทาแต่แป้ง ฝนตกปานนี้ แต่ว่ามีผ้ากันฝนอยู่ มีชุดกันฝนอยู่ บ่ได้ย้านหรอก นึ่งข้าวใส่ถุงไว้ บางก็เอาเข้าตู้เย็น เวลาสิกินก็เอามาเวฟเอา เฮ็ดงานรอบนี้ฮู้อยู่ว่าเจ้าของเมื่อยแฮง จะอดเอา เฮาเฒ่านำ เฮาป่วยนำ เฮากินยานำเนาะ นี่หม่องเฮายังสดชื่นอยู่ แต่ก็สะดุดอยู่เด้ มื้อใดวิตามินบ่พอนี่สะดุด แม่นสิกินซุมื้อก็ได้ บางคนว่า ใช้ธรรมะ โอ้ย อย่ามาเว้า บอกยาก บ่เป็นบ่ฮู้ดอก ซึมเศร้านี่มันมีหลายแบบ มีหลายแบบ มีแบบแอบแฝง หรือว่าเขาเอิ้นว่า ซึมเศร้าแท้กับซึมเศร้าเทียม มีหลายระดับอีก มีน้อยบ่ คือสิบ่ได้เซากินยาดอก อยู่ที่ว่าจะเฮ็ดตัวเจ้าของให้ได้กินยาเพิ่มขึ้นเรื่อยๆ หรือว่ายาสิคงที่ ตรงที่พยายามเสริมวิตามินเข้าไปนำ ถึงมันสิได้เพิ่มปริมาณยาซึมเศร้าขึ้น แต่มันก็เพิ่มช้าลง เจ็บหลังเจ็บคอน่ะ เซาเลยอะ วิตามินที่แม่น้อยสั่งมาจากนอร์เวย์น่ะ แม่น้อยกินมาบ่แม่น 6 เดือนกว่า 7 เดือน 8 เดือน 9 เดือนแล้วบ่ แม่น้อยสมัครเขาปีหนึ่ง วิตามิน B12 แล้วก็ แม่นบ่ เออ B12 B3 อันนั้นเม็ดหนึ่ง แล้วก็น้ำมันตับปลาเม็ดหนึ่ง ฮอดเวลาเขาจะส่งอีเมลมา เฮาโอนเงินไป เขาก็ส่งยามาให้ ถ้าเป็น B12 กับ D3 น่ะ 4 เดือนส่งเทื่อหนึ่ง ถ้าเป็นน้ำมันตับปลา 2 เดือนส่งเทื่อหนึ่ง น้ำมันตับปลานี่ 2 เดือน 398 วิตามิน B12 D3 4 เดือน 800 กว่า เกือบ 900 โครน แต่มันก็คุ้ม มันเฮ็ดให้เฮา alert ขึ้น หรือว่ามีพลังขึ้นจั่งซี้นะ ก้างปลา เก็บไปกิน มื้อใดเลิกงานมาหิว ใส่กล่องน้อย ข้าวก็จะใส่ถุงไว้แยก อันซุมหนึ่งจกแล้ว ซุมหนึ่งบ่ทันได้จก ไปแล้วค่ะ นานๆ ทีมาคุยสู่ฟัง ด้วยรักจากใจจ้า รักนะ จุ๊บๆ